16，引起。莫搞火，係引起火燒屋，事情就大條了。17，進步。這擺考試佢進步當多，社會進步忒遽會跈毋著。18，看䟘來。這身衫看䟘來當派頭。19，摎。摎下頷，褲摎落來，屎朏走出出。20，漏。桶爛空，水漏淨淨。21，留。這錢你自家留核，下一擺總會用得著。留落來食酒好無？22，搐。布忒賁，針搐毋入。23， 通過。佢通過這擺認證考試。